밤마다 코가 넘어가고 기침이 나와서 불편한데 병원에서는 큰 문제가 없다고 하고 약 먹어도 그때뿐인 분들, 후비루는 적응력을 키워주셔야 콧물의 양이 줄어들 수 있습니다. 안녕하세요. 아토피를 이겨낸 한의사 청아한의원 대표원장 이문교입니다. 오늘은 많은 분들이 불편해하시는 후비루 증후군에 대해서 말씀을 드려보려고 해요. 아토피나 화폐상습제 때문에 내원하신 분들 중에서도 이 후비루 증후군도 같이 있어서 불편함을 겪고 계시는 분들이 적지 않으시더라고요. 근데 꼭 이 피부질환이 동반된 게 아니어도 이 후비루 증상이 있을 때 어떤 증상이 나타나는지, 그 원인은 무엇인지, 일상 속에서 관리할 수 있는 방법은 어떤 게 있는지, 관리만으로 낫지 않을 때 어떻게 치료할 수 있는지, 이런 것들을 한번 좀 살펴보려고 합니다. 후비루 증후군이 있으면 대체로 밤마다 목이 간질간질해서 기침 때문에 잠을 제대로 못 잔다, 코가 자꾸 뒤로 넘어간다, 코랑 목 사이에 뭔가 껴있는 것 같다, 목에 항상 뱉어지지 않는 가래가 있는 것 같고 이물감이 든다, 이런 다양한 증상들을 호소하십니다. 이 후비루 증후군은 기본적으로 콧물의 양이나 그 끈적한 정도, 점도의 변화가 생겨서 불편함이 생기는 건데요. 건강한 사람한테서도 하루에 300에서 600ml 정도의 콧물이 생성이 되는데, 이것보다 양이 좀 많아지거나 아니면 지나치게 끈적해지면 후비루 증후군이라고 말씀하시는 증상들이 생겨서 불편하시게 되는 거죠. 반대로 이 일상생활에서 나오는 콧물의 양이 과도하지 않고 그다음에 끈적해지지 않고 관리를 해주는 것이 가래나 기침, 이물감, 후비루로 인한 불편감을 줄여주는 데도 도움이 되는데요. 먼저 이 일상생활 속에서 콧물의 양을 줄이고 안 끈적이게 만드는 3가지 방법을 먼저 알아보도록 하겠습니다. 후비루 관리 방법 첫 번째, 바로 따뜻한 물 자주 마시기입니다. 우리 코 점막은 체온이 상승하거나 기온이 떨어질 때 콧물의 양이 늘기가 굉장히 쉬워요. 뜨거운 음식이나 매운 음식 드셨을 때 콧물이 나는 거, 아니면은 막 추운 겨울에 콧물 나는 거 생각하시면 좋은데, 이 뜨겁거나 매운 음식을 드셨을 때가 아닌 이상은 대체로 기온이 떨어져서 콧물의 양이 늘어나는 경우가 더 많아요. 이제 겨울철에 찬바람 불 때, 아니면 아침 저녁으로 선선하고 일교차 클 때, 에어컨 찬바람 갑자기 맞을 때, 이럴 때 콧물이 나오는 것처럼 말이죠. 반대로 이 체온이 따뜻하게 잘 유지가 되면 코에서도 콧물이 비정상적으로 많아지는 거를 좀 막을 수가 있는데요. 그래서 항상 물을 따뜻하게 드셔서 체온을 잘 유지해주면 이 후비루 관리에도 큰 도움이 됩니다. 특히 아침 공복 그리고 저녁 식후, 이때 따뜻한 물 한 잔씩 드시는 건 약이라 생각하고 드시면 코가 넘어가는 양이 확연히 줄어들 수 있어요. 후비루 관리 방법 두 번째는 너무나도 흔하게 잘 알고 계시지만 제대로 하시는 분들은 또 막상 없는 바로 코 세척입니다. 비염이 심하거나 후비루가 있는 분들은 기존에도 증상이 심할 때마다 코 세척을 아마 종종 하고 계셨을 거예요. 근데 이게 아무래도 매일 코 세척하는 것도 귀찮고 하다 보니까 그냥 상온 내지는 시원한 온도의 식염수 사용해서 코 세척하는 분들이 종종 계시더라고요. 그런데 이 첫 번째 관리 방법에서도 제가 살짝 말씀드린 것처럼 우리 코는 따뜻해야 점막이 굉장히 건강할 수 있거든요. 그래서 꼭 미지근한 온도로 맞춰서 코 세척을 하시는 게 좋아요. 그다음에 증상이 심한 분들은 낮보다는 이제 기온이 좀 낮은 아침 저녁으로 코 세척을 하시는 것도 추천드립니다. 후비루 관리 방법 세 번째는 찜질입니다. 뜨겁지는 않지만 따뜻한 느낌이 들 정도로 수건을 적셔서 준비해 주신 다음에 10분에서 15분간 코 위에 얹어 두시면 돼요. 너무 뜨겁거나 하면은 또 피부가 화상을 입거나 자극이 될 수 있으니까 그냥 따뜻할 정도로만 해주시는 게 좋고요. 이마저도 나는 좀 귀찮다 하는 분들은 뜨거운 물을 컵에 받은 다음에 그 증기를 코로 들이키는 방법으로 하셔도 충분해요. 3가지 방법 어렵지 않죠? 그리고 아마 공통점을 찾은 분들도 계실 텐데, 이 방법만으로 충분히 개선되지 않는 느낌이 든다 한다면 이런 분들은 관리만으로는 충분히 코 점막이 따뜻하지 않아서 직접적인 치료로서 이 온도를 좀 높여줘야 된다는 뜻입니다. 물론 이 심하지 않은 케이스는 항히스타민제나 진해거담제 아니면 코스프레이 이런 것들을 사용하는 것만으로도 단기간 내에 증상이 호전되기도 하세요. 주기적으로 증상이 발생하더라도 단기간 쓰면 괜찮다고 하시는 분들도 계시는데, 온도 변화에 굉장히 좀 민감한 분들, 특히 온도 떨어지는 거에 민감한 분들은 이런 부분 자체가 앞서 말씀드린 약들로 해결되지는 않다 보니까 약을 쓰지 않으면 금방 콧물이 늘어나기가 쉽거든요. 이런 분들은 관리만으로 코 안이 따뜻해지는 것도 어려운 경우가 대다수예요.
그래서 이제 공통적으로 하시는 말씀들이 항히스타민제나 진액어담제, 코스프레이, 충혈 제거제 이런 거 사용하면 그 순간에는 콧물도 줄고 가래도 주는 것 같은데 또 시간 지나면 똑같다 이렇게 말씀하시는 분들이 많은 거죠. 밤마다 이제 코가 넘어가고 기침이 계속 나오니까 불편해서 더 큰 병원을 가보거나 하시는 분들도 꽤 계세요. 근데 또 병원에서는 큰 문제가 있지는 않다 그렇게 말씀을 듣고 되게 답답했던 분들은 다시 한번 강조하지만 후비로는 이 온도 변화 적응력 이걸 키워주셔야 콧물의 양이 줄어들 수 있어요. 특히 다음 세 가지 에 해당하는 분들은 이 온도 변화에 몸이 굉장히 민감하게 반응해서 약을 먹어도 후비로가 잘 안 낫고 있을 가능성이 굉장히 높습니다. 첫 번째, 일교차가 큰 환절기마다 비염이 재발하거나 만성적으로 비염이 있는 분들. 두 번째, 조금만 춥다 싶으면 금방 감기 걸리는 분들. 세 번째, 차가운 음료나 음식 같은 걸 먹으면 금방 배탈이 난다든지 좀만 추우면은 소화가 잘 안 되는 분들, 이 세 가지 증상이 있는 분들은 관리나 치료만으로는 충분히 코 점막이 따뜻해지지 않고 온도 변화에 몸이 굉장히 취약하다는 얘기예요. 그래서 아무리 더위를 많이 타거나 땀이 많은 분들이어도 위 증상이 있으시면은 해당되는 얘기고요. 세 가지 증상이 해결되지 않으면 후비로가 해결되기 어렵고, 반대로 몸의 온도 변화 적응력을 키워주고 세 가지 증상을 치료해주면 콧물의 양이 줄어들면서 후비로 증상도 함께 개선이 될 수 있는 거죠. 오늘 영상에서는 후비로의 증상과 원인, 그리고 일상생활 속에서의 관리 방법, 그 다음에 치료해도 안 나았을 때는 어떻게 해결해야 되는지를 정리해서 말씀드려봤는데요. 지금 이 영상을 보고 계신 분들 중에서도 아마 그동안 열심히 관리하고 치료해도 잘 낫지 않아서 그냥 포기하고 사시는 분들도 계실 텐데 절대 포기하지 않으셨으면 좋겠습니다. 원인을 제대로 파악해서 해결하면 됐을 일인데 그러지 못해서 지속됐던 것 뿐이니까요. 오늘 말씀드린 내용 꼭 이해하셔서 치료에 도움을 받으셨으면 좋겠습니다. 감사합니다.